为了调查出情敌的真实身份，这个男人竟利用自己的律师身份要求对方写下身份证号并按下手印。俊秀紧張地接过钢笔，就在他要写下的那一刻，金老师从门口冲了进来。낙하산! 네 선생님. 출근했으면 디자인실 와서 내 커피 심부름 해야지. 여긴 왜 있냐? 제가 보자고 했습니다. 컨셉 조사 과정에 문제가 없었는지 확인이 필요해서 홍준수 씨에게 서류상으로. 그런 걸 왜 제 낙하산한테 받죠? 金老师说，俊秀并不是所属拜集团，而是在我个人名下的。如果要确认版权问题，是不是得我来做呢？李律师背对的一句话没有。俊秀也开心的在金老师的呵斥下，准备回去泡咖啡。等俊秀走出来，杜西也正在门口焦急的等待。他担心极了，害怕俊秀傻了吧唧的被他咬住了尾巴。所幸事情顺利的解决，杜西悬着的心也放了下来。中午，李律师和朱茵在公司碰见，两人刚出门竟看见了杜西和贤熙的见面。杜西约贤熙出来是因为李律师的事情，他担心李律师调查出俊秀的前科。贤熙说，因为哥哥没有和公司签约，只有在公司闯了祸的时候才会被接受调查，所以不会有太大问题。杜西这才松了一口气，而他也想到了一个可以应对李律师的好办法，那就是将贤熙当成自己的挡箭牌。杜西刚回到办公室，就看见了等待多时的李律师。李律师直接开门见山地询问杜西，他在交往的对象是不是贤熙。杜西坦然地承认，也并没有给李律师什么好脸色。李律师自认为自己的家庭背景足够强大，和杜西联姻也是上上之策。他不明白为什么杜西是个这样的死脑筋。杜西直接将李律师赶了出去，和他多说一句，杜西都觉得扫兴。贤熙离开后找到了俊秀，他说自己无法放下杜西，打算继续追求真爱。哈哈哈！俊秀简直激动的直跳脚。야 임마, 그건 정리하기로 한 거잖아. 뒷북 치는 것도 아니고 갑자기 이러면 도희랑 나랑. 벌써 서로 이름 부르고 막 그런 사이 된 거야? 내가 좀 더 분발해야겠네. 야, 분발은 이제 와서 무슨. 임마, 게임 끝났다니까? 그리고 넌 게임에 낀 적도 없어. 도희는 나 이외에는 다른 사람을 남자로 안 보니까. 哈哈哈！现在的俊秀已经不是以前的俊秀了，他再也不是那个会将爱情让给弟弟的傻哥哥了。贤熙也是演不下去了，杜西和你这个傻脑瓜在一起也是够郁闷的。他将自己和杜西的计划告诉了俊秀，他决定成为哥哥和杜西的爱情挡箭牌。哈哈哈！俊秀一把勒住贤熙的脖子，你这小子竟然跟我开玩笑！贤熙在这时调侃起俊秀，听说你要和金老师结婚了。 너랑 도희랑 만나지 마라. 방패 노릇해야 되는데 어떻게 안 만나냐? 나중에 고맙다고 절이나 하지 마. 야, 씨, 형한테 덤벼? 야, 공연석! 与此同时的杜西也将这件事情告诉了喜欢贤熙的朱茵。朱茵的妈妈想让她和李律师结婚，但如果李律师得知朱茵爱慕贤熙，那计划一定会以失败告终。所以这件事对朱茵来说也是一件很好的事情。晚上，金老师下班嘱咐着俊秀一会给自己带脆饼，俊秀也立马答应了下来。结果这番话竟被同事们误认为他们已经同居，又将俩人八卦了一番。俊秀哭笑不得，也没有解释。等金老师和杜西在工作室见面，他也询问起杜西为什么要那样隐藏俊秀的过去，只有自己知道了才能真正的帮到他啊。杜西犹豫再三，还是把俊秀的前科告诉了金老师。金老师简直不可置信，俊秀那样的人怎么可能会做出这种事情，根本不可能。杜西也明白，所以他才觉得更为惋惜。金老师觉得这件事情纸包不住火，反问杜西觉得能够隐瞒多久。杜西说，只要能够保护他，自己什么事情都做得出来。晚上，俊秀和同事们在公司加班，杜西和金老师带着夜宵来了。金老师一张嘴就质问俊秀为什么没给自己带脆饼。 죄송해요 선생님, 제가 조금 이따 사가려고요. 자기가 뻥튀기 사가지. 어머, 나 몰라. 아, 부끄러워하실 거 없으세요, 팀장님. 저 벌써 눈치 다 챘는걸요, 뭐. 그치. 이게 숨긴다고 숨겨지는 게 아니거든. 자기. 哈哈哈！金老师简直是金马奖影后级别的人物啊！杜西说着自己去给他买脆饼，金老师说他信不过杜西，让俊秀陪着一起。不得不说，金老师也太会了吧！从小心翼翼到明目张胆的约会，有挡箭牌也太幸福了。刚从办公室出来，他们就忍不住开始嬉戏打闹。杜西直接一把搂住俊秀的脖子，他说自己已经观察过周围没有别人。俊秀便开始的抱着杜西的腰转圈圈，可李律师却在这时迎面走来，说着俩人是不是未免有点太亲近了些。 제가 의외로 이 친구 앞에선 개구진 데가 있어서요. 연인이 알면 질투할 것 같은데. 제 연인은 이해심이 많아서요. 이 친구를 그냥 동성 친구쯤으로 이해해주거든요. 가요? 뻥튀기 사가. 네.
李律师可不是个傻子，对比杜西和贤熙在一起时的表现，他和俊秀似乎更加亲近。于是李律师开始安排人跟踪俊秀，他必须要查出些一二。等手下向李律师汇报情况，他说俊秀9点下班后在金老师的工作室待了1个小时，之后便进了这个地址。李律师接过地址一看，惊呆了，这个地方就是杜西的家。